అర్రే అది పెట్టొద్దు అట్లా, కొద్దిసేపు సైలెంట్ ఉండొచ్చుగా జగతి. స్కూల్కి వెళ్తావా? వెళ్ళావు నువ్వు? ఏంటిది? దీని పేరేంటి? ఏంది? కెమెరా చూడు. పిల్లకలు అంటే ఇట్లా ఆమె కొద్దిసేపు అయితే ఇయ్యదేమో భయం ఫోటో. జగతి దీన్ని చూడు, దీన్ని చూడు. మమ్మీ అరవ ఏ అట్లా వస్తుందమ్మా. జగతి హాస్పిటల్కి వచ్చినా సరే గోల వదలట్లేదు. అంటే యాక్చువల్లీ మనకి ఇంటి దగ్గరలో చూపిస్తుంటాం క్లినిక్లో. సో ఎవ్రీ టైం ఇక్కడే వస్తుంటాం సార్ దగ్గరికి, భాస్కర్ సార్. జగతి చూడండి, ఆమె ఏదో ప్రిన్సిపల్ దగ్గర కూర్చున్నట్టు కూర్చున్నది. పాపం సడన్గా ఫీవర్ వచ్చేసింది నైట్. జగతి హాస్పిటల్కి టీషర్ట్ ఉల్టేసుకొని వచ్చేసింది. టీషర్ట్ ఉల్టేసుకున్నావు అమ్మా నువ్వు? ఇది ఉల్టా. ఫీవర్ వచ్చినట్టు అస్సలు లేదు కదా, కానీ ఫీవర్ ఉంది, కాఫ్ ఉంది, కోల్డ్ ఉంది, కానీ యాక్టివ్ ఉంటుంది. ఏంటి? ఐస్ క్రీమ్ తింటే ఇంకా నీకు సూదులు వేస్తారు. ఇప్పుడు ఇంజెక్షన్ వేసిండా నీకు? మరి ఏం తినాలి? అన్నం తినాలి. ఐస్ క్రీమ్ తింటే నొప్పి అవుతుంది. చిన్ని నెబ్లైజేషన్ రెడీ చేస్తుంది, జగతికి వద్దంటుంది. కూర్చోన్నాను అక్కడ. ఇప్పుడు వాష్రూమ్ ఎందుకు? వస్తుందా? సరే వెళ్ళు, మరి వెళ్ళు ఫాస్ట్గా రా. ఎందుకు నవ్వుతుంది? నచ్చిందా? సూపర్ ఉంది, వెరీ గుడ్. చాలా బాగున్నావు జగతి. నువ్వు జగతిని పొగుడుతూ పని చేయించుకోవాలి. వెరీ గుడ్. ఇది చూడు జగతి. అర్రే అది పెట్టొద్దు అట్లా. ఏంటంట? ముక్కు వస్తుందా? అది వస్తే వెళ్ళిపోతుంది, ఫ్రీ అయిపోతుంది నీకు. ఆల్మోస్ట్ 1.5 year తర్వాత పెడుతున్నాం జగతికి. కోల్డ్ అండ్ డ్రై కాఫ్ వస్తుంది, సో అందుకని చెప్పేసి. ఎస్, జగతికి అన్నీ చాలా వరకు తెలుసు. జగతి చూడండి, అది కొంచెం ఇట్లా లైక్ స్వెట్ వచ్చినట్టు అవుతుంది కదా, అది వస్తుందని చెప్పేసి మేము ఫ్యాన్ పెట్టుకుంటుంది. కొద్దిసేపు సైలెంట్ ఉండొచ్చుగా జగతి. బాగుందా జగతి? బాగుందా? వద్దులే తర్వాత మాట్లాడతా. ఏమైంది? జగతి కమ్ స్కూల్కి వెళ్తావా? వెళ్ళావు నువ్వు? అట్లా ఉండొద్దు, హెయిర్ వేసుకోవాలి. కమ్ చెప్పు. కమ్ అంటేనే వస్తుంది. పైకి పరిగెట్టింది. కుడుకాయ తీస్తున్నావా జగతి? హెల్ప్ చేస్తున్నావు? వచ్చిందా? ఓకే. ఇవన్నీ నువ్వే తీసినావా? ఏంటిది? దీని పేరేంటి? ఏంది? చిక్కుడుకాయ. అంటే బెడ్షీట్లు వర్షానికి ఆరలే కాబట్టి అట్లా వేసినాం. ఏం చేస్తున్నావు జగతి?
ఏం చేస్తున్నావు? గోల్డర్ పెంట ఇది గోల్డర్ పెంట జగతి అది బొట్లు బుట్లు పెట్టుకునేది. బొట్లు పెట్టుకునేది ముగ్గేస్తుంది చేతిలో గోర్ల పెంట్ల. నవ్వు పైకి పెట్టు కొంచెం తల. ఇది చూడు కెమెరా చూడు. నవ్వు కెమెరా చూడు. కెమెరా చూడు. డోంట్ డిస్టర్బ్. నువ్వేమనకు. పిల్కలు అంటే ఎట్లా? ఆమె కొద్దిసేపు అయితే ఇయ్యదేమని భయం ఫోటో. నవ్వు ఇది చూడు. ఇది చూడు. నువ్వు మాట ఇక్కడ చూడండి. ఇక్కడ చూడండి. ఇక్కడ నార్మల్ తల పెంచు. స్ట్రైట్ కూర్చోమ్మా. స్ట్రైట్ కూర్చో. మేడం స్ట్రైట్ పెట్టు. స్ట్రైట్. చేతులు ఇట్లా పెట్టుకో. గుడ్. దగ్గర కదా నార్మల్ కదలదు. కదలకమ్మా. ఇది చూడు. చూడమ్మా. జగతి దీన్ని చూడు. దీన్ని చూడు. మమ్మీ అరవ. స్ట్రైట్ ఉండు. స్లో మమ్మీ. జగతి ఇప్పుడు బటర్ఫ్లై సాంగ్ చేయడానికి చాలా గ్రాండ్గా రెడీ అవుతున్నారు. సో స్పెట్స్ పెట్టుకొని చేస్తారంట. సో రెడీ అమ్మా మీరు? మేడం రెడీయా? సూపర్ సూపర్. ఇది బాగుంది. అరే పైకి పెట్టుకో. బాగుంది. ఇట్లా ఇట్లా పైకి పెట్టుకో. సూపర్. బ్రష్ చేయించడానికి మేమందరం కష్టపడుతున్నాం. సో వరు వాళ్ళ కూతురు. సో వరదిని చేపిస్తేనే చేయించుకుంటుందంట. చే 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 చే. జగతి పైన అవుతుంది. ఏ అట్లా వస్తుందమ్మా. కిస్ చెయ్యి. కాదు 2 హ్యాండ్స్ పైకి పెట్టి చెప్తుంది జగతికి. ఏ ఆమెను లేపొద్దు అట్లా.